음이 구독, 좋아요, 오네가이시마 일본어 학습은 반복이 매우 중요합니다. 단어나 문장이 머리에 각인되도록 매일 10분씩이라도 학습해주세요. 들리는 왕초보 일본어. 소우타의 일본 이야기. 먼저 자막 없이 일본어 이야기를 들어보겠습니다. はじめまして。僕はソー太です。今日は日本のおにぎりを紹介します。おにぎりはご飯です。丸い形です。中に梅や魚が入っています。僕はおにぎりが好きです。朝も食べます。昼も食べます。おにぎりは簡単です。でもとてもおいしいです。 이제 이야기 속에 나오는 중요 단어를 살펴보겠습니다. 먹, 나쵸, 먹, 경, 오늘, 경, 소개, 소개, 오니기리. 주먹밥. 오니기리. 고함. 밥. 고함. 마루이. 둥글다. 마루이. 가타치 모양. 가타치 나카. 안소 나카. 음메 매화나무 매실. 음메사카 물고기 생선. 사카나. 스키. 좋아함. 스키. 아사. 아침, 아사, 朝,昼, 점심, 昼,食べます, 먹습니다. ]食べます. 다음으로 이야기 소개 문장을 한 문장씩 듣고 한국어로 내용을 알아보겠습니다. はじめまして。初はじめまして。して僕はソータです。입니다。僕はソータです。です今日は日本のおにぎりを。今日は日本のおにぎりを。 紹介します紹介げます紹介しますおにぎりはご飯ですおにぎりはご飯ですおにぎりはご飯です,飯です丸い形です동그란모양입니다丸い形です 中に梅や魚が。あねのめしりな生鮮に。中に梅や魚が。入っています。들어있습니入っています。僕はおにぎりが好きです。저는おにぎりを좋아합니다。 僕はおにぎりが好きです。朝も食べます。あっちめどもきま朝も食べます。もます昼も食べます。점심에도먹습니다。昼も食べます。おにぎりは簡単です。おにぎりは簡単

おにぎりはご飯です。丸い形です。中に梅や魚が入っています。僕はおにぎりが好きです。朝も食べます。昼も食べます。おにぎりは簡単です。でも、とても美味しいです。最後に質問ジムンオフィー、半分더들어보겠습はじめまして。僕はソータです。 今日は日本のおにぎりを紹介します。おにぎりはご飯です。丸い形です。中に梅や魚が入っています。僕はおにぎりが好きです。朝も食べます。昼も食べます。おにぎりは簡単です。でも、とても美味しいです。すこわしゃすみだ。도움이되셨다면、구독과좋아요부탁드립니다。